2023년 착한 언어치료실 시범사업 언어치료모범기관 명판수여식 및 가족기관 회원 퇴교실 오신 여러분께 진심으로 감사 말씀드리겠습니다. 저는 오늘 행사 사회를 맡은 대구가톨릭 대학교 언어정보집약과 이경재라고 합니다. 반갑습니다. 오신데 오늘도 오시느라 고생 많으셨기 때문에 행사는 가능한 빨리 진행하도록 하겠습니다. 간단하게 행사 순서 말씀드리자면요. 오늘 행사가 총 두 가지로 되겠습니다. 처음에 착한 언어치료실 명판 수요식을 하게 될 거고요. 잠시 5분, 10분 쉬었다가 그리고 가족기관 협약 체결식도 1대1로 진행하도록 하겠습니다. 먼저 국민의례가 듣도록 하겠습니다. 자리에 일어나 주셔서 앞에 있는 기를 나눠주십시오. 국회에 하여 정례. 바로 자리에 앉아주시면 감사합니다. 잠깐 장례 정리 좀 하고 가시죠. 네. 너무 춥죠? 지금 저희 보시다시피 협회 사무실을 리모델링한 지가 얼마 안 돼서 깨끗하기도 한데 에어컨도 새로 설치했는데 워낙 인기 높다 보니 에어컨이 조금 그런 것 같습니다. 에어컨이 나오기는 하는데 좀 많이 덥습니다. 죄송합니다. 바람이 나오고 있어요? 서비스가 아니라 문제를 빨리 잡아내는 거죠. 그럼 바로 이어서 행사를 지속하도록 하겠습니다. 다음으로는 협회장 인사 말씀 듣겠습니다. 안녕하십니까. 가운데가 민망해서. 네, 안녕하십니까. 이은경입니다. 지금 저희가 이제 협회 리모델링하고 아마 처음 오신 분들 굉장히 많이 계실 건데요. 좀 아직 냄새가 좀 많이 나서 오래 계시기 힘드실 수 있겠지만 또 뭐 좋은 뭐 이런 행사라든 여러 가지 위해 또 이런 또 정리를 좀 해놓은 거니까 또 긍정적인 마음으로 봐주셨으면 감사하겠습니다. 자, 오늘 이 먼 길 달려주신 기관장 여러분들, 오늘 언어지원 서비스 산업의 발전과 품질 좋은 서비스 확산을 도모하고자 실시한 착한 언어치료실 시범 사업에 참여해 주시고 또 시상식에 또 와주셔서 너무 감사드립니다. 이런 기쁜 자리를 착한 언어치료실 시범 사업에 적극 동참해 주신 우리 기관장님들과 함께 하게 돼서 너무 기쁘고요. 이 사업은 사실은 이제 내적으로는 우리 좀 뛰어난 센터를 다 발굴하고 그 센터를 또 격려하고 우리 선생님들과의 그 여러 가지 발전을 도모하고자 해서 만든 것이고요. 외적으로는 이제 아주 뭐 간단한 일입니다. 외적으로는 우리 또 사업하시는 데 많은 도움이 되고 또 다른 우리 언어 재활 기관이 아닌 다른 곳에서도 언어 치료를 많이 하고 있잖아요. 그래서 언어 재활 기관만의 어떤 등장점을 살려서 우리가 언어 재활의 가장 전문가라는 것을 알리기 위해서 이 사업을 시행하게 된 겁니다. 그래서 우리 외적으로 지금 갖고 있는 의사소통 전문가라는 이미지가 있잖아요. 근데 이런 현판 사업과 착한 언어 치료실의 선정을 통해 가지고 좀 더 우리만의 전문 영역이고 우리만 할 수 있는 영역이라는 것을 좀 더 강조하기 위해서 시행하게 된 사업이기 때문에 많이 참여해 주셨고 또 많이 와주셔서 깊이 감사를 드리고 있고요. 이거는 이제 여러분의 전문성과 뛰어난 서비스가 결국은 지역 사회의 전문성에 대한 어떤 그런 우리의 강조점과 긍정적인 역량 그리고 부모님과 함께 할 수 있는 또 장애아동과 함께 할 수 있는 여러 가지 뭐 이렇게 선작용을 할 수 있는 그런 역할이라고 생각을 하시면 될 것 같습니다.
표현되는 명판은 이제 오랜 시간 끊임없이 노력해오신 기관에 대한 어떤 자부심과 영광이라고 생각을 합니다. 이 명판은 기관의 가치와 업적을 평가하는 어떤 상징적인 증표이고 또 앞으로 도약과 발전을 응원하는 저희 협회의 선물이라고 생각해 주시면 감사하겠고요. 저희는 이제 우리 협회 저뿐만 아니라 우리 이사님들도 이 순간을 함께 나누게 된 우리 여러분들과 함께 이 영광의 자리를 함께 할 수 있어서 굉장히 기쁘고 앞으로 좀 더 도약하고 발전할 수 있는 그런 기반이 되었으면 하는 그런 마음을 전달합니다. 참석해 주셔서 너무 감사드리고 또 오늘 좀 장시간이겠지만 끝까지 자리해 주셔서 또 우리 또 아주 서로 기쁨을 나눌 수 있는 그런 자리가 되었으면 좋겠습니다. 감사합니다. 협회장 인사 말씀 잘 들었습니다. 이제 바로 착한 언어 치료실 명판 수료식을 시작하도록 하겠습니다. 저희 순서가 정해져 있거든요. 가나다 주민들인데 그리고 저희가 오늘 이미 오신 분들 계시지만 모든 분들께 인터뷰를 부탁을 드리거든요. 그래서 지금 먼저 오신 분들 인터뷰를 하셨고 그리고 행사가 길어지다 보니까 행사가 끝나고 인터뷰를 하기에는 좀 그러니까 명판을 받으시면은 뒤에 의자에서 잠깐 대기해 주시면은 계속해서 인터뷰를 진행하도록 하겠습니다. 근데 지금 일부 저희 오시게 된다고 하신 분들 가운데서 조금 오늘 뭐 KTX 멀리서 타고 오셨을 텐데 저도 어저께 1시간 연착하고 계셨거든요. 많이 연착돼서 좀 늦어지신 분들도 계셔서 이 순서에 있는 거에서 조금 빠지는 경우가 있습니다. 그런 말씀 부탁드리겠습니다. 그럼 먼저 회장님 앞으로 나와주시고요. 제일 첫 번째는 2023 공기로 김태우 추 김도 심리언어연구소 주관절인데 같이 앉으시고요. 이곳으로 오고 그다음에 3호 N스텝 나오셨나요? 네, 여기 앞에 자리하겠습니다. 2023-03호 언어치료모범기관 주 N스텝 사단법인 한국언어자회사협회 회장 이은병. 여기 봐주세요. 하나, 둘, 셋. 한 번만요. 네. 감사합니다. 뒤에서 인터뷰 잠깐 드려주시면 되겠습니다. 인터뷰. 다음 주 이계종 시민상담연구소 이계종 대표님. 2023-04호 주 이규종 심리상담연구소 대표 이규종 사단법인 한국언어자회사협회 회장 이은병. 이쪽에 가운데 주시고요. 네. 포토존을 다 잡아놨더니. 네. 좋습니다. 하나, 둘, 셋. 네, 됐습니다. 감사합니다. 다음 주현숙 언어심리연구소 주 대표 주현숙. (2023-055) 주현숙 언어심리연구소 주 대표 주현숙 사단법인 한국언어자회사협회 회장 이은영. 됐습니다. 회장님. 네. 하나, 둘. 네, 됐습니다. 감사합니다. 다음 가온 언어심리발달센터 대표 임윤석. (2023-07호) 가온 언어심리발달센터 대표 임윤석 사단법인 한국언어자회사협회 회장 이은경. 네, 왼쪽으로 좀만 더. 네, 됐습니다.
됐습니다. 웃으면서 지금 한번 네. 하나, 둘, 네. 됐습니다. 김민정 원장님 웃으라고. 아직 안 오신 것 같습니다. 예, 조금 늦게 오시는 분들. 다음 기쁨 언어치료센터 대표 박화자 2023-11호 기쁨 언어치료센터 대표 박화자 사단법인 한국언어재활협회 회장 이은경. 됐습니다. 하나, 둘. 할까요? 회장님 좀만 올려주세요. 네. 그럼 회장님 좀만. 이렇게 됐나요? 이쪽만 이렇게. 네. 삐딱하다는 거. 네. 됐습니다. 축하드립니다. 김태우 신년연구소 의원직 규정 주셨나요? 오. 2023-13호 김태우 신년연구소 의원직 규정 대표 김태우 사단법인 한국언어재활협회 회장 이은경. 회장님 좀만 올려주세요. 네, 됐어요. 아니, 회장님만. 이렇게요? 네. 됐어요? 네. 그럼 다른 지점도 같이 하나요? 오실걸? 네, 축하드립니다. 같이 받으실 건가요? 네. 2023-14호 김태우 신년연구소 유연수정 대표 김태우 사단법인 한국언어재활협회 회장 이은경. 네, 됐습니다. 회장님 왼쪽으로 더 오셔요. 네, 됐어요. 하나, 둘. 네. 다음 다정언어 심리학습센터 대표 황다정. (2023-16호) 다정언어 심리학습센터 대표 황다정 사단법인 한국언어재활협회 회장 이은경. 이분이 주치를 듣는데요? 회장님만 올려주세요. 저요? 네. 마음이 삐딱한가 봐. 자꾸 내려가요. 됐습니다. 하나, 둘. 아직도 좀 삐뚤는데요. 네, 됐어요. 됐습니다. 네, 축하드립니다. 다음 도담도담 언어심리학센터 대표 양송희. (2023-17호) 도담도담 언어심리학센터 대표 양송희 사단법인 한국언어재활협회 회장 이은경. 네, 됐어요. 됐습니다. 하나, 둘. 원장님이 커서 축하드립니다. 다음 비기자 직관상담연구소 대표 송기입니다. (2023-19호) 디디다 박가상담연구소 대표 송유나 사단법인 한국언어재활협회 회장 이은규. 됐습니다. 하나, 둘. 네, 됐습니다. 축하드립니다. 다음 샘 언어심리센터
대표 심재진. 2023-13호 마음샘 언어심리센터 대표 심재진. 사단법인 한국언어교육협회 회장 이은경. 됐습니다. 오늘 장마감 여러 차례 받았다. 네, 됐습니다. 미소 아동발달센터 대표 이미수. 2023-25 미소 아동발달센터 대표 이미소. 사단법인 한국언어제약협회 회장 이은경. 회장님 옆으로 신랑이는 내가 알고 있는데. 찍습니다. 하나, 둘. 다른 소리 언어학습연구소 대표 고유경. 부담스러운데. 2023-27호 바른소리 언어학습연구소 대표 고유경. 사단법인 한국언어자산부 회장 이은경. 제주도 먼저 갔어? 옆으로 왼쪽으로 오셔요. 됐습니다. 회장님. 안 뺏어가. 뺏어간다고 자꾸만 끌어가. 웃어요. 됐습니다. 네, 축하드립니다. 다음 밤비니 언어인지 발달상담센터 대표 이루장. 2023-28호 밤비니 언어인지 발달상담센터 대표 이루장. 사단법인 한국언어시장협회 회장 이은경. 됐습니다. 하나, 둘. 이거 회장님 움직이셔가지고 한 번만 더. 네, 찍습니다. 여기 보세요. 하나, 둘, 셋. 안 찍을게요. 됐습니다. 네, 축하드립니다. 다음 수원 언어심리센터 소자이. 대표 박유미. 2023-34호 수원나이 언어심리센터 대표 박윤미. 사단법인 한국언어자율협회 회장 이은경. 사진 찍기 너무 부담스럽네. 원장님 너무 됐습니다. 하나, 둘. 됐습니다. 축하드립니다. 자, 아이와나 아동발달센터 대표 배성우. 2023-37호 아이와나 아동발달센터 대표 배성우. 사단법인 한국언어자율협회 회장 이은경. 됐습니다. 네, 축하드립니다. 다음 엘림 아동발달센터 대표 김문정. 2023-38호 엘림 아동발달센터 대표 김문정. 사단법인 한국언어자율협회 회장 이은경. 하나, 둘.
연세언어치료연구원 대표 고주아. 2023-39호 연세언어치료연구원 대표 고주아. 사단법인 한국언어재활센터 회장 이은경. 제 기각 같은데? 됐습니다. 하나, 둘. 네, 됐습니다. 예, 축하드립니다. 다음 원민호 아동청소년 발달센터 대표 원민호. (2023-40호) 원민호 아동청소년 발달센터 대표 원민호. 사단법인 한국언어재활센터 회장 이은경. 됐습니다. 하나, 둘. 됐어요. 됐습니다. 축하드립니다. 유엔아이 언어심리발달센터 대표 이수민. (2023-41호) 유엔아이 언어심리발달센터 대표 임수민. 사단법인 한국언어재활센터 회장 이은경. 회장님 왼쪽으로 좀만. 회장님. 됐습니다. 말 잘 들어야 돼. 하나, 잘 둘. 나와요? 네. 됐습니다. 롯뜸 언어심리발달센터 나오셨나요? 네. 다음 이야기 언어발달센터 대표 신수진. (2023-46호) 이야기 언어발달센터 대표 신수진. 사단법인 한국언어재활센터 회장 이은경. 됐습니다. 하나, 둘. 됐어요. 축하드립니다. 다음 이화학원발달연구소 대표 김미자. (2023-47호) 이화아동발달연구소 대표 김미자. 사단법인 한국언어재활센터 회장 이은경. 찍습니다. 하나, 둘. 됐습니다. 축하드립니다. 네, 다음 이화아동발달센터 대표 김미자. (2023-48호) 이화아동발달센터 대표 김미자. 사단법인 한국언어재활센터 회장 이은경. 찍습니다. 하나, 둘, 셋. 됐어요. 다음 전주 우리연합 박사발달센터 에서는 모두 시작되었고요. 다음 정생 아동청소년 발달센터 대표 정윤현. (2023-51호) 정생 아동청소년 발달센터
대표 정윤현, 사단법인 한국 언어재활수업회 회장 이은경. 네, 여기 보시고요. 좋습니다. 하나, 둘. 네. 네, 축하드립니다. 정음 언어학습담센터 대표 이현정. (2023-52호) 정음 언어학습담센터 대표 이현정, 사단법인 한국언어재활수업회 회장 이은경. 회장 왼쪽으로. 좋습니다. 하나, 둘. 좋습니다. 축하드립니다. 다음 제1언어심리센터 대표 김상필. (2023-53호) 제1언어심리센터 대표 김상필, 사단법인 한국언어재활수업회 회장 이은경. 좋습니다. 하나, 둘. 됐어요. 네, 축하드립니다. 다음 조이스토리 상담학과연구소 대표 정소영. (2023-55호) 조이스토리 상담학과연구소 대표 정소영, 사단법인 한국언어재활수업회 회장 이은경. 좋습니다. 네, 축하드립니다. 다음 하늘발달상담센터 신동정사요 대표 최여진. (2023-56호) 하늘발달상담센터 대표 최여진, 사단법인 한국언어재활수업회 회장 이은경. 좋습니다. 하나, 둘. 회장님. 앉으세요. 한국아동청소년발달센터 동탄연구소 대표 황동준. (2023-58호) 한국아동청소년발달센터 동탄연구소 대표 황동준, 사단법인 한국언어재활수업회 회장 이은경. 좋습니다. 하나, 둘, 셋. 네. 축하드립니다. 다음 한국어발달센터 대표 이소희. (2023-59호) 한국어발달센터 대표 이소희, 사단법인 한국언어재활수업회 회장 이은경. 좋습니다. 하나, 둘, 셋. 네, 됐어요. 네, 다음 한글로 언어인지학습연구소 대표 김예선. (2023-60호) 한글로 언어인지학습연구소 대표 김예선, 사단법인 한국언어재활수업회 회장 이은경.
예, 그리고 지금 늦게 오신 분들이 계셔서 좀 앞으로 넘어가도록 하겠습니다. 끝까지 다 갔나요 이제? 예, 끝까지 갔고요. 다시 앞으로 와서 공감 아동 청소년 발달센터 대표 여성부 2023-10호 공감 아동 청소년 발달센터 대표 여성부 사단법인 한국언어자율서협회 회장 이문경. 네, 찍습니다. 하나, 둘, 셋. 예, 그리고 지금 지금부터 오신 분이 있어서 예, 1, 2번으로 올라가도록 하겠습니다. 2023-15 주 김태우 시니어연구소 주안점 2023-01호 주 김태우 언어심리연구소 주안점 사단법인 한국언어재활서협회 회장 이문경. 네. 수장님 앞에 보시죠. 있습니다. 하나 더 하도록 하겠습니다. 2023-02호 하겠습니다. 주 김태우 심리언어연구소 서창정 사단법인 한국언어재활서협회 회장 이은경. 있습니다. 하나, 둘. 축하드립니다. 우리도 축하해요. 그래서 빨리 진행해서 1부 행사가 끝났는데 이제 개인 사진이 됐으니까 단체 사진 한번 찍으시면 명패 가지고 앞으로 나오셔서 단체 사진 찍으시고 잠시 10분만 쉬었다가